허허허! 나는 이야기 마법사! 내 맘대로 멋있는 식단이 예쁘다! 멋지게 변신게! 오늘의 이야기는 신데렐라의 유리 구두 나는 소원을 들어주는 요정! 착한 신데렐라의 소원을 들어주라고 왔지? 심씨끄러기 언니들 때문에 고생이 많거든! 엄마! 엄마! 빨리 가 빨리! 알았어 알았어! 엄마 빨리 가! 알았어 좀 이들이 빨리 가 빨리! 어서 가 어서! 파티에 늦겠어! 나도 파티에 가고 싶어요! 너도? 그게 신데렐라 네가 파티에 가게 되면... 어떡한다! 그러니까! 자! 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 이렇게 서! 아유! 친구들! 이 중에 누가 제일 예뻐요! 나 빼고! 신데렐라야! 신데렐라야! 뭐야! 안 되겠다! 신데렐라 너! 그냥 집에 있어! 그래! 너 그냥 집에 있어! 그래! 너 그냥 집에 있어! 내가 왕자님 눈에 제일 예뻐 보여야 하거든! 아! 무슨 소리야! 내가 제일 예뻐 보일 거야! 내가 제일 예쁠 거야! 내가 제일 예쁠 거야! 내가 제일 예뻐 보일 거야! 야! 너 진짜! 아! 진짜! 너 싸워! 좀! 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 그만 좀 싸워라! 좀! 아! 신데렐라야! 그러니까! 이 언니들 시집 좀 보내고! 제발 좀 보내고! 아유! 그 다음에 너도 가자 알겠지? 어? 그때 가자! 좀! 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 빨리 가줘! 아유! 엄마는 왜 낼 거야! 아유! 빨리 가줘! 아유! 빨리 가줘! 아유! 나도 파티에 가고 싶은데... 하지만 예쁜 드레스들은 다 언니들 찾으라... 난 입고 갈 옷도 없고... 미루고 갈 수도 없지... 우리가 도와줄게요! 어? 어? 어우! 시 knowing 신데라를 공주처럼 예쁘게 꾸며주니 예쁜 드레스 입고 나면 어여쁜 공주들이 신데라를 공주처럼 예쁘게 꾸며주니 유리구두를 신고 나면 어여쁜 공주들이 자, 예쁜 유리구두를 신으세요 정말 예쁘다 마치 공주가 된 것 같아 파트장에 타고 갈 마차도 필요한데 마차? 아, 호박으로 마차를 만들자 자, 모두 모두 힘을 모아 아프라카 타트라 우와, 정말 호박이 마차가 됐네 정말 신기하다 어, 그런데 마차를 끌 마부가 없어 내가 끌어주겠단 마리오 마리오란 마리오 정말 마리오가 왔네 마차를 내 몸에 걸란 마리오 어허 알았어요 마차를 마차를 마리오에게 걸겠습니다 신데렐라 어디 갔다요 갈게요 새실데라 자 우와 정말 멋지다 요정들아 정말 고마워 어허 신데렐라 12시가 되면 마법이 풀리니까 시계가 땡땡 12번 다 치기 전엔 돌아와요 알겠어 자, 그럼 마리오 탈라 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 우와 탈라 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 왕자님, 저와 함께 춤추시겠어요? 어, 뭐야. 왕자님, 저하고 춤춰주세요. 야, 나랑 출끄야. 나랑 출끄야. 나랑 출끄야. 나랑 출끄야. 나랑 출끄라니까. 나랑 출끄라니까. 나랑 출끄라니까. 야, 이제 쪼, 쪼, 쪼. 엄맘들, 엄맘들 좀 싸워라, 송녀답게. 쪼, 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 쪼. 엄마, 왜 나만 때려. 쪼, 쪼, 쪼. 쪼, 쪼. 쪼, 쪼, 쪼. 난 누구와 춤춘다. 저랑 춤추시겠어요? 네, 좋아요. 사랑이 꽃피는 밤, 어른다운 밤이에요. 벌써 12시네. 전 이만 가봐야겠어요. 왕자님. 안녕히 계세요. 아가씨. 아가씨. 유리 구두 한 짝을 놓고 가버렸네. 유리 구두의 주인은 누굴까. 내 마음 가져간 왕자님은 알까. 내 마음 가져간 왕자님은 알까. 유리 구두 주인이 나인 걸 알까. 요정아. 요정아. 나의 소원을 들어다오. 나의 사랑이. 나의 사랑이. 나의 사랑이. 이루어지게 해다오. 사랑은 반드시 주인을 찾아가게 되어있죠. 사랑은 반드시 주인을 찾아가게 되어있죠. 어떻게 해? 이py 2 유리구두가 저절로 내게 왔네? 왔다. 당신이 유리구두의 주인이었군요. 나와 춤추던 아가씨가 맞죠? 네, 왕자님. 드디어 내 사랑을 찾았네요. 사랑은 반드시 주인을 찾아가게 돼 있어요. 모두 박수! 그래, 정말 기쁘구나. 하! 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 시작! 하! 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 거대한 꿈을 키우는 도시! 거창에서 우리 친구들과 함께한 번개타운 가족들을 소개합니다! 오늘 하루 즐거웠다면 히어뜨려! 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 펌핑둘이와 친구들! 피어나와 올라! 마요랑 마리오! 라질랑 터질랑! 사랑해 번개맨 번개걸 뚝딱이와 아빠 모두 감성 오늘 하루 즐거웠다면 손 높이 들고 손 들어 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 모두 박수 땅이 퍼지도록 뛰어보자 하늘이 높아도 올라보자 지구보다 빠르게 돌아보자 보자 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 우리 다시 이 자리에서 흔들어 들어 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 보자 친구들 사랑해요